자, 등에 이렇게 뽀드락지가 나는 경우가 있는데, 보면 이분은 여기만 집중적으로 났죠? 이거 제가 등에 여드름 생기는 거 여러 번 설명을 드렸는데, 이분은 왜 그러냐? 저는 여기만 여드름이 나는 사람도 봤어요. 젊은 남자가. 여기만, 평생 여기만 난다는 거야. 근데 그분은 목 디스크가 있었어. 이분도 마찬가지로 호흡곤란도 있고, 폐기능도 안 좋고, 비염도 있고, 그런데 여기만, 지금 이쪽은 좀 괜찮죠? 여기 좀 하나 났는데, 이만큼의 문제가 있다. 뭐냐? 여기 흉추 1번, 2번, 3번, 4번 이쪽이 틀어지면서 계속 여기서 열이 발생한다는 얘기예요. 예, 그래서 이쪽에 틀어지면 옆구리 틀어지죠. 앞가슴 틀어지죠. 그러니까 더 이제 호흡 안 되고 그런 거예요. 그래서 이것은 피부병이지만 사실은 피부병이 아니고 척추가 틀어져 생긴 병이에요. 그래서 척추를 맞춰주면 이거 싹 다 없어져 버려요. 깨끗이 몇 개월 만에. 예, 그래서 등드름 또 앞가슴 가드름 난 사람 있잖아. 앞가슴 유방 있는데 막 여드름 많은 사람들 있거든요. 그것도 사실 시작은 여기에요. 그래서 이것과, 왜냐면 흉추 1번이 이렇게 삥 돌아서 이렇게 앞으로 가거든. 이렇게 앞으로, 이렇게 앞으로. 그래서 이것은 사실은 피부과가 일이 아니고 척추를 맞춰서 바르게 해주면 저절로 근본적으로 좋아진다.